వెల్కమ్ టు జీవన్ న్యూస్. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో మహబూబాబాద్ జిల్లా వ్యాప్తంగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు వాగులు వంకలు పొంగి ప్రవహిస్తున్నాయి. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. జిల్లా కలెక్టర్ కేశశంక కలెక్టర్ కార్యాలయంలో కంట్రోల్ రూమ్ను ఏర్పాటు చేసి టెలికాన్ఫరెన్స్ ద్వారా అధికారులతో మాట్లాడి పరిస్థితిని సమీక్షించారు. కాజువేల వద్ద బారికేడ్లు పెట్టి అప్రమత్తంగా ఉండాలని అధికారులను ఆదేశించారు. గూడూరు మండలం దొరవారి తిమ్మపూరం గ్రామంలో రైతులు వ్యవసాయ పనులకు వెళ్లి వస్తుండగా గ్రామ శివారులో వాగు ఉధృతంగా ప్రవహిస్తుండటంతో వాగును దాటలేకపోయారు. గ్రామస్తులు విషయాన్ని తెలుసుకుని అక్కడికి చేరుకుని తాడు సహాయంతో 12 మంది రైతులను వాగు దాటించారు. మరో 2 వృద్ధులు వాగు దాటలేక వాగు అవతలే ఉండిపోయారు. గార్ల మండల కేంద్రం శివారులో పాకాల చెక్ డ్యాం పై నుండి వాగు ఉధృతంగా ప్రవహిస్తుండటంతో గార్ల మండల కేంద్రం నుండి పలు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. బయ్యారం మండలంలోని మెట్ల తిమ్మాపురం శివారులోని వాగు పొంగి ప్రవహిస్తుండటంతో గ్రామ ప్రజలు వాగు దాటకుండా బారికేడ్లు ఏర్పాటు చేశారు. మహబూబాబాద్ మండలం ఉత్తరతండ గ్రామ పంచాయతీలోని పెసరబండ ప్రభుత్వ పాఠశాల ఆవరణం అంతా వర్షపు నీటితో మునిగిపోవడంతో విద్యార్థులు తీవ్ర ఇబ్బందులు పడ్డారు. ఉపాధ్యాయులు మోకాల లోతు నీళ్లను నడిచి వచ్చి విద్యార్థులకు బోధనలు చేశారు.